వెల్కమ్ టు అపర్ణ తెలుగు యూట్యూబ్ ఛానల్. అందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్, షేర్, సబ్స్క్రైబ్, కింద బెల్ ఐకాన్ మాత్రం క్లిక్ చేయడం మర్చిపోకండి. ఈరోజు మీ ముందుకి ఒక మంచి యూస్ఫుల్ టిప్తో వచ్చాను. అది ఏంటి అంటే, చిన్నపిల్లలకి తరచూ జలుబు దగ్గు చేస్తుంటారు కదా, అందువల్ల వాళ్ళు శ్వాస తీసుకోవడానికి చాలా ఇబ్బంది పడుతూ ఉంటారు. ఈ లాక్డౌన్ సమయంలో మనకి సమయానికి మెడిసిన్ లేకపోయినా మనం ఇంట్లో దొరికే ఇంగ్రీడియంట్తోని మనం ప్రిపేర్ చేసుకునే పిల్లలకి ఇలా యూజ్ చేయొచ్చు. అది ఎలా యూజ్ చేయాలో నేను మీకు చెప్తాను. కొద్దిగా తీసుకోవాలి. ఒక కప్లో తీసుకొని ప్యాన్ పెట్టి అది హీట్ అయిన తర్వాత ఈ వామును అందులో వేసేయండి. కొద్దిగా వాము పచ్చివాసన రాకుండా ఇలా వేపుకోవాలి. వేసుకొని పౌడర్లా మనం చేసుకోవాలన్నమాట కదా. ఇలా ఫైన్ పౌడర్లా చేసుకోవాలి. ఇలా చేసుకుని ఒక పల్చని క్లాత్ తీసుకోవాలి. తీసుకొని మనం పౌడర్ చేసుకున్న పౌడర్ని కొంచెం ఎక్కువ వద్దు, కొంచెం ఇలా వేసి ఇలా క్లాత్లో తీసుకున్న పౌడర్ని ఇలా పల్చగా చుట్టుకోవాలి. ఇలా చుట్టుకొని పిల్లలకి తరచూ వాసన చూపించడం వల్ల జలుబు అనేది తొందరగా తగ్గుతుంది. అలాగే వాళ్ళకి కఫం ఉన్నా క్లియర్ అవుతుంది. ఇది మంత్స్ బేబీ నుంచి 5 years బిలో పిల్లల వరకు యూజ్ చేయొచ్చు. ఈ పౌడర్ని మనం చిన్నపిల్లలకి పాలలో కలిపించినా వాళ్ళు డైజెషన్ తొందరగా చేసుకోగలుగుతారు. సో మా బాబుకు కూడా ఇలానే జలుబు చేస్తే ఇలా చేస్తూ ఉంటాను. చూసారు కదా, ఈ విధంగా చేయండి. నా వీడియో మీకు నచ్చింది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.